สบายดีเด้อทุกคนเด้อ เบิ่งเดี๋ยวสิบ่เว้าหลายเนาะพี่น้อง เข้าเรื่องก่อน น้องนางไอจิล่า จันทะสุวรรณโนบ่ โดย นี่พี่น้อง มอบให้น้องหล่า ให้น้องหล่าเป็นคนเบิ่งว่ามันแม่นบ่ เฮาก็บ่ฮู้ กราบทักทายสบายดีและก็สวัสดีเด้อ FC พ่อแม่พี่น้องเนาะ ทุกๆท่าน บ่ว่าสิอยู่ฝั่งไทยฝั่งลาวและก็ต่างประเทศ น้องก็ยินดีต้อนรับ ทุกคนทุกท่านเข้าสู่ช่อง YouTube ของตุสิทธิ์ปันสุขเด้อพี่น้องเด้อเนาะ มันไกลโพดพี่น้องเนาะ พอๆกันกับตุสิทธิ์พี่น้อง คลิปที่สองมื้อนี้ ทุกๆคนเลยเนาะ คลิปนี้เนาะ ตุสิทธิ์จะมอบใบตาดินเด้อพี่น้องเนาะ คลิปนี้ ตุสิทธิ์จะมอบใบตาดินให้น้องคนหนึ่งเนาะ ทุกคนก็อาจสิจำกันได้ และน้องเพิ่นก็เป็นยูทูบเบอร์คือกันพี่น้องเนาะ น้องเพิ่นก็เป็นยูทูบเบอร์ดังคือกันได้เนาะ บ้านห้วยยางเนาะพี่น้องเนาะ ผู้ใดที่จำกันได้ นั่นก็คือน้องหล่า น้องไอจิล่าเนาะ หรือว่าน้องหล่าบ้านห้วยยาง พี่น้องเอ้ย ก็มีตุสิทธิ์ก็ได้รับหน้าที่จากพี่ออดเนาะ พี่ออดเป็นผู้ใหญ่ใจบุญ เป็นอ้ายฮักนั่นแหละเนาะ ที่ว่าเพิ่นให้ตุสิทธิ์เป็นสะพานบุญ ซื้อดินให้น้องเพิ่น และก็เป็นสะพานบุญให้แบบจัดการเนาะ เฮ็ดแล่นใบตรอกตาดินขอบทองมาหยังมาหยังนั่นแหละ จนสำเร็จ แต่กะปีนี้ ตกมาปีนี้ก็ได้ใบตาดินขอบทองคักแน่แล้วเนาะ แล้วก็ซื้อเสาเฮือนให้น้องหล่านี่เนาะ แล้วก็สิมอบให้น้องเพิ่น พี่น้องเอ้ยเนาะ สิมอบให้น้องเพิ่นให้เพิ่นรักษาเอง ก็แล้วแต่น้องเพิ่นสิเฮ็ดจั่งใด ดินตอนนี้ก็คือเมื่อก่อนเนาะ ที่ทุกคนหลายๆคนสงสัยนั่นแหละพี่น้องเนาะ ที่เมื่อก่อนตุสิทธิ์เจอดราม่าที่ว่า โอ้ย ซื้อดินตอนนี้สิเอาเองบ่ มันมีสามตอนเลย แล้วก็มีของน้องกุ้งน้องก้อยเนาะ บ้านดงพุงแน่เด้ ตุสิทธิ์ไปมอบให้แล้ว แล้วก็น้องหล่าอันนี้เนาะ ก็มีดราม่าว่า โอ้ย ดินดอนตอนหญ้าที่ผู้ใหญ่ซื้อให้ ให้เป็นสะพานบุญให้ก็คือสิเอาเอง มันหยังมันหยังต่างๆนานาเบิดแล้วพี่น้องเนาะ ดินตอนนี้นะ ทีแรกก็ว่าสิซื้อให้อันนั้น น้องหมวยกับแม่เพิ่นนั่นแหละ พี่น้องเอ้ยเนาะ เอาเว้าแจ้งๆสิซะ อันบ้านโพนสิมนะ หมู่บ้านโพนสิม เป็นดินจัดสรรหมู่บ้านโพนสิมตั้งใหม่นะ แต่ว่าเพิ่นแล่นไปกับบ่าวพัดเด้ตอนนั้นพี่น้องเด้ แล่นขึ้นรถไปกับบ่าวพัด ไปยามพ่อยามแม่ช่างเพิ่น ตุสิทธิ์ก็บ่จักดอก แล้วก็เลยเฮ็ดให้คลาดเคลื่อน แล้วก็ตุสิทธิ์ก็ออกมาเว้าว่ามันเสียเวลาเด้พี่น้อง เสียเวลาที่เฮาสิซื้อดินซื้อดอนให้ ไปไสก็บ่บอก บ่หยังก็บ่โทรบอก ปิดโทรศัพท์มันหยังใส่ มันหยังตอนนั้นนั่นแหละ ที่ว่าเป็นดราม่ากัน ตอนนั้นตุสิทธิ์ก็ถูกถล่มยับเนาะ บัดนี้ FC แล้วก็หลายๆคนคือสิหูตาสว่างเนาะ ว่าไผเป็นแนวใด พี่น้องเอ้ยเนาะ แล้วก็ยืนยันว่าตุสิทธิ์บ่ได้เอาเองเนาะ นี่กำลังก็สิมอบให้น้องหล่า ชื่อมันหยังก็เป็นน้องหล่าของน้องหล่าเบิด บ่ว่าน้องหล่าลาวสิไปตั้งเฮือนตั้งหยัง หรือว่าลาวสิขายสิหยังก็สุดแล้วแต่น้องเพิ่นน่ะนะ ตุสิทธิ์ก็มีหน้าที่ที่สิส่งมอบบัดนี้ให้เจ้าของเนาะ ก็สิถ่ายคลิปเป็นหลักฐานไว้เนาะ ให้ไว้ให้อ้ายเพิ่นเบิ่ง พี่น้องเอ้ยเนาะ ไว้ให้พี่ออดเพิ่นเบิ่งเนาะ พี่ออดเพิ่นก็เมืออเมริกาแล้วล่ะ พี่น้องเอ้ยเนาะ โอเคพี่น้อง ไป เดี๋ยวน้องหล่าเพิ่นก็เดินทางมาเลยล่ะเนาะ เดี๋ยวสิเอาไปมอบให้น้องเพิ่นเนาะ และให้ทุกคนเป็นพยานหลักฐานนำกัน ว่าตุสิทธิ์เฮ็ดแท้ทำจริงเนาะ เนาะ ไปทุกคน ก็ ใบตาดินก็อยู่รถพู้นแหละพี่น้องเอ้ยเนาะ เออ มื้อนี้ก็หยอกกับย่าทาเพิ่นอยู่ หญ้า เพิ่นขึ้นหญ้า ขึ้นหญ้า เอ้า ผมหยองแท้ ผมหยึงแท้ ผมคือหยึงแท้ สบายดี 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 เออ ผมคือยิงแต่ว่า สบายดีน้องละ สบายดี เดี๋ยวอ้ายไปเอาใบตาดินให้ก่อนเด้อ โดย เดี๋ยวจังนั่งลมกันเนาะ เดี๋ยวจังนั่งลมกัน เสียงรถก็อยากดังนี่ พี่น้องเอ้ยเนาะ ทักทายสบายดีทุกคน นี่เนาะ อยู่ในนี่แหละ สบายดีน้องละ เอาไมค์ให้น้องเพิ่นก่อน จังได้ยินเสียงนำกัน นี่ก็บ่เอา อ๋อ กล้ามาบ้านโคกเชยเนาะน้องหล่า ทางงามแฮง เจ้าบ่ย่านทางบ่ ทางงามแฮง รถจักรอีกบืน บืนเป็นบืนเนาะ โดย สบายดีเด้อทุกคนเด้อ เบิ่งเดี๋ยวสิบ่เว้าหลายเนาะพี่น้อง เข้าเรื่องก่อน น้องนางไอจิล่า จันทะสุวรรณโนบ่ โดย เดี๋ยวพี่น้อง มอบให้น้องหล่า ให้น้องหล่าเป็นคนเบิ่ง ว่ามันแม่นบ่ เฮาก็บ่ฮู้ เด้เบิ่งชื่อ เบิ่งนามสกุล มอบให้แก่นางไอจิล่า จันทะสุวรรณโน วันเดือนปีเกิด อาชีพกรรมกร กะดินกะเป็นดินที่เฮาไปเบิ่งนั่นแหละ ไปซื้อ นี่ได้ไปอัดแข่งเอาเอง โดย ลายเซ็นคักแน่เนาะ จำกาแดงคักแน่ ระดับแขวง เป็นของเจ้าคักแน่ เจ้าของที่แท้จริง ศรีวิไลพร ศรีสุวงศ์นี่เป็นคนเซ็นฮะ แผนกทรัพยากรธรรมชาติ สิ่งแวดล้อม มอบให้ บ้านโพนสิม ได้ขอบทองเบิดแล้วเนาะพี่น้องเนาะ มีแต่บัดแล้วเลยกะสิเอาเบอร์ติดต่อ เบอร์พ่อบ้าน แต่ละปีเขาต้องได้เสียได้เนาะ ใบตาดินเนาะ ค่าดินเนาะ มีแต่เจ้าเสียเองเลยบัดนี้ โดย บ่ได้มา หรือว่าปีหนึ่งก็มาเยี่ยมเทื่อหนึ่งแล้วก็เสียเงินเลย ลืมฮอดบ่อนดินเดี๋ยวนี้ฮะ คือบ่ได้เกี่ยวกับเจาะเบิ่งแน่ที่อีกบัดนี้ บ่ อ้าว มอบให้ลาวเลยเด้บัดนี้ แม่น เจ้าไปนั่นเอง มีแต่บางทีก็มีเงินมีหยังเฮาก็มาเฮ็ดฮั้วเฮ็ดหยังไว้เฮ้ย เสาก็มีแล้ว อยากตั้งไว้ก็ตั้ง มีแต่มาเฮ็ดฮั้วเฮ็ดหยังไว้ มันก็ใกล้ในเมืองแล้วบ้านโพนสิม สิเป็นราคาได้เถอะ ต่อไปมันก็สิอันนั้น อ้ายเพิ่นก็โทรหาอยู่บ่ บ่ได้โทรเลยบ่ โดย ก็แชทอยู่ดำหน่อย แบบเราถามว่า อ๋อ สบายดีแบบนี้ แล้วก็ทักมาอยู่เนาะ โดย ทักมา ตั้งแต่มา ตั้งแต่เราเมือแล้วก็ทักหาอยู่บ่ โดย แต่ประมาณนั้นแหละ นี่เนาะ บ่ได้เอาเองเด้อพี่น้องเด้อ หลายคนว่าย่านตุสิตเอาเอง นี่พี่น้อง มันยังบ่ออก อันเพื่อเพิ่นสิเฮ็ดแล้ว มันเป็นดินอัน ป่าสงวน อันดินจัดสรรน่ะนะ ดินโครงการนะ ดินเพิ่นขอเด้ นี่เฮาก็บ่จักนำเพิ่น แต่ว่าเพื่อเพิ่นสิเอาชื่อขึ้นแขวงขึ้นหยัง เพื่อเพิ่นสิแทรก บัดนี้คันอยากโอน อยากเปลี่ยนชื่อกะเสียเงิน 6 ล้านพุ้นเด้นี่ การโอนกรรมสิทธิ์กะ โอนแนวใด เอาสมมุติว่าเจ้าอยากยกให้คนอื่น แต่คือสิบ่ยกเลยเนาะ คันยกก็คือขายเลยแหละ คือสิบ่ยกให้ไผเลยแหละ เออ อันนี้ก็เป็นพี่ออสเนี่ย พี่ออสเพิ่นซื้อให้ ให้น้องไอจิลา ราคากะ 40,000 บาท วางแผนไว้อยู่บ่ สิเฮ็ดอะไรนี่ ยัง ฮะ ยังบ่ฮู้ ยังบ่ฮู้ โดย เฮ็ดฮั้วไว้อยู่บ่ คิดสิไปเฮ็ดฮั้วเฮ็ดหยังไว้อยู่บ่ ว่าสิไปเฮ็ด เฮาบ่จื่อฮอดบ่อนดินเดี๋ยวนี้ฮะ เออ ว่างๆ ก็สุ อันก็ไปเบิ่งกะ สิจื่ออยู่นิดหน่อย มันสิมีเสาเด้ ของเจ้านะ มันสิเป็นเสาตั้งไว้ แถวข้างๆ อะ เขาเฮ็ดเฮือนแล้วเบิดบ่ แล้วเบิดแล้ว มันก็ต่อกันกับอัน ยังแต่ดิน ยังแต่ซุมเฮาแหละ ยังแต่ซุมเฮา ต่อ คนอื่นเขาแล้วเบิดแล้ว เขาอยู่แล้ว อย่า เฮาค่อยเฮ็ดไปนำหลังก็ได้ เขาอ้อมเบิด เฮาก็บ่ย่างอ้อม เขาอ้อมก่อนเบิดแหละ เฮามีแต่ไปอ้อมทางหน้า แม่น อ้อมแต่ทางหน้า เฮาบ่อยากอ้อมข้างก็ปะลวงใส่กันเลยก็ได้ เราอยากอ้อมข้าง อยากอยู่แบบส่วนตัวก็แล้วแต่เนาะ ประมาณนี้แหละ เก็บรักษาไว้เนาะ โดย เป็นหลักฐานพยานนำกัน อย่าลืมส่งบอกอ้ายเพิ่นเด้อ โดย เมือแล้วก็ส่งบอกลาวนำ ได้แล้วอันนี้ ขนาดดินเบิ่งในไสเกาะ นี่ อันนี้กันหน้าทางนี่ ทางฮอม ทางฮอมเด้ ฮอมทางหน้า ทางฮอม อ่านได้ว่าทางฮอม ทางฮอมมันเป็นฮอมเฮ้ย ฮอมทาง บ่ต้องขี่รถไปแล้ว โดย ฮอมทาง หน้าทาง ใช่ มันสิเขียนไว้ดอก ทางข้างติดกับไผ ติดกับไผ ทางหลังติดกับไผ อยู่ในใบสีขาวนั่นเพิ่นเขียน ตัวนี้บ่ได้เขียน อันนี้มันออกเลยเด้ ขอบทองเลยเด้ แม่น ฝนบ่ได้ตกห้ำบ่ มื้อเช้านี่ตก เฮากายไปสะหวันเด้ แล้วเฮาเวมาทางนี้เลย ก็เลยเข้ามาเลย ไปสะหวันคือบ่ไปเบิ่งดินเลยจ้ะ เฮาบ่จื่อ ถ้าไปก็อีพ่อ เออ ชวนลาวไปเฮ็ดฮั้วไว้ โดย เฮ็ดก็เฮ็ดแต่ทางหน้าเด้ เอาประมาณนี้เด้อทุกคนเด้อ ประมาณนี้เนาะ อีหล่ะ สบายดีทุกคน สบายดี สบายดี